的悠悠的岁月，也许会有一天，世界真的有终点，也要和你举起回忆亮的天，和你再干一杯。是要我选出代表青春那个画面，浮现的那滴眼泪，那片蓝天，那年毕业，那一场边哭边笑还要拥抱是你的脸，想起来可爱可怜可歌可泣，可是多怀念。怀念总是出人怀念不谈条件，当回忆冲破靠近冲出岁月在我眼前，我和你流着汗水喝着汽水在操场边，说好了无论如何一起走到未来的世界，现在就是那个未来那个世界，我站在你的身边，我的身边不是同一边，友情曾像诺亚方舟坚持誓言，只是我望着海面，但却永远模糊了视线。会不会有一天，时间真的能倒退，退回你的我的回不去的悠悠的岁月？也许会有一天，世界真的有终点，也要和你举起回忆亮的天，和你再干一杯。啱啊！我哋得咗啦！咁我覺得話今日成日上去機行啦，同埋我覺得做每一件事都係一分心。我哋夾 band 咧就冇得搏嘅，咁就算唔啱一樣話係咁開心。夾咗咁耐 band 咧，其實有得個失啦，得到嘅就係學識點樣苦中作樂啦。其實我哋出第一隻碟嗰陣時環境幾惡劣，但係我哋一樣玩得咁開心。我咧就好希望有一日咧會聽到人話我係聽 Beyond 歌長大嘅，咁我就好開心。嗱咁嗱，天下無不散之筵席啊！你哋夾 band 都夾咗好耐，咁有冇諗住幾時會散 band？有咩時會散 band？但早晚咧就話30歲會散喎，咁你哋咧，即係你哋其實你每個人都講一樣嘢㗎嘛，咁幾時會散？我覺得夾 band 咧就唔係夾年紀，即係夾心境嘅，個心境令到彈得成嘅。咁你哋真係冇搶過喎，幾時？我彈吉他即係80歲彈得㗎，80歲仲彈好，我唔死佢都仲彈得㗎。